แต่งหน้าบ่ อุ้ย เสร็จ ไม่ได้เจอพี่นาน หลังจากธิดาลาวลงจากเวทีเสียงวิหค มุ่งหน้าเข้าไปสู่ทางด้านหลังตามหาเอื้อยอาอาย ภารกิจในค่ำคืนมื้อวานนี้ จะพบจะเจอเอื้อยอาอายหรือบ่ ต้องติดตามคลิปนี้เอาไว้ให้ดีก็แล้วกัน ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันในคลิปนี้ตอนเช้าๆ อากาศก็ค่อนข้างว่าหนาวเย็น มื้อคืนนี้ฝนบ่ตก แต่ว่าท้องฟ้ามืดครึ้ม เมฆปกคลุม อุณหภูมิตกฮวบลงมา เฮ็ดให้อากาศหนาวเย็นพอสมควรเนาะ จะออกไปไสมาไสต้องได้ใส่เสื้อแขนยาว คันถ้าบ่ซั้น ขี่รถหนาว 100% ท่านผู้ชม ก็หวังว่าอากาศอยู่ทางฝั่งไทยฝั่งลาวก็คงบ่แตกต่างกันเนาะ FC แฟนคลับของอาอายสกุณาพร แล้วก็ FC แฟนคลับของน้องธิดาลาว ต่างคนก็ต่างใจจดใจจ่อว่าค่ำคืนที่ผ่านมานี่ สองน้องเอื้อยจะได้พบได้พ้อกันหรือบ่ เพราะว่าก่อนน้องธิดาลาวจะขึ้นเวทีก็บ่เห็นวี่แววว่าจะได้ไปหลังเวทีไปสบายดีผู้นั้นไปเจอผู้นี้ ทั้งผู้หลักผู้ใหญ่ทั้งเสียงวิหคบ่เลย น้องธิดาลาวก็อยู่ทั้งกับพระอาจารย์ ทั้งน้องอาอายก็แต่งนงแต่งหน้าอยู่ทั้งรถบ้าน ฮอดช่วงระยะเวลาที่น้องธิดาลาวขึ้นเวที กับพระอาจารย์พาย่างไปขึ้นเวทีเลย บ่ได้ไปพบไปพ้อผู้ใด แต่หลังจากที่น้องแสดงจบ น้องก็บ่ลืมใด คนที่เป็นไอดอล คนที่เป็นแบบอย่างให้กับตนเอง มาขึ้นเวทีร่วมกันแล้ว เป็นเวทีของบอสน้อยอาอาย เป็นเวทีของบอสเสียงวิหค ก็คือนกพงศกร บ่ได้เจอกันมันก็เป็นไปบ่ได้ น้องบ่ยอมแพ้ ลงเวทีมาก็ตามหาเอื้อยอาอายเลย ถามผู้นี้ถามผู้นั้น รถบ้านเอื้อยอาอายอยู่หม่องใด ไปเคาะประตูเอิ้น เอื้อยก็บ่รอช้า ฮู้ว่าเป็นน้องธิดาลาวมาพบ แล่นลงมาหากัน เอื้อยน้องได้พบหน้าพ้อตากอดกันแบบฮักแน่นกลมเกลียว เอื้อยอาอายก็ยังยิ้มแย้มแจ่มใส แต่งหน้ายังบ่ทันแล้ว ปกติแล้วหั้นนะ คันถ้าเป็นผู้อื่น ถ้าเป็น FC ผู้อื่น คันถ้าอาอายยังแต่งหน้าบ่ทันแล้วนี่ เพิ่นก็บางครั้งเพิ่นก็บ่ออกมาได้ เพราะคาแต่งหน้า แต่งหน้าแล้วแล้วจึงออกมา แต่ว่าอันนี้ ฮู้ว่าเป็นน้องธิดาลาวมาหาเพิ่น เพิ่นก็ยาดเวลา ยังแต่งหน้าขาวเจินเปิ้น คือหนังผีเขาเจ้าถ่ายทำอยู่ ก็แล่นมาหาน้องสาวธิดาลาว น้องก็โอ้ยดีอกดีใจเอื้อย ยาดเวลาลงมาหา แล่นไปกอดทักทายสบายดีกัน ซึ่งเป็นภาพบรรยากาศที่เฮาเห็นแล้วรู้สึกอบอุ่นหัวใจ ท่านผู้ชมเอ้ย เพราะว่าสองเอื้อยน้องบ่ได้พบบ่ได้พ้อกัน โอ้ย ประมาณ 3 เดือนเด้ น้องธิดาลาวบ่ได้มาขึ้นวงเสียงวิหคก็ประมาณ 3 เดือน ช่วง 3 เดือนนี้บ่เห็นเคลื่อนไหวหากันเลย ทั้งน้องก็เห็นมิดเงียบ เอื้อยก็มิดเงียบ บ่เห็นเคลื่อนไหว บ่เห็นทักทาย บ่เห็นส่งอิหยังไปหากันเลย ซึ่งหลายคนก็คิดว่า โอ้ สองคนนี้คงจะลืมกันละบ่วะ หายกันไปแบบนี้ FC แฟนคลับก็ตั้งตารอคอยว่ามื้อใดจะมาพบมาพ้อกัน ถึงแม้นว่าจะบ่ได้ขึ้นเวทีร่วมกันก็อย่า แต่ว่าสองคนนี้ก็ได้พบได้พ้อกันในรอบหลายเดือน ซึ่งเฮ็ดให้ FC แฟนคลับทั้งสองคนก็หัวใจฟูเนาะ นอกจากพบเอื้อยอาอายแล้วก็ยังได้ไปพบกับย่าแตงแม่นบ่ ซึ่งเป็นผู้ที่เดินสายไปนำอาอายสกุณาพร ก็ฮู้ข่าวว่าธิดาลาวมา เอ้า คือบ่บอกแหน่ ย่าบ่ฮู้เลยได้หั้นน่ะ ว่าซั่นเด้ จึงมาพบมาพ้อมาตำมาเจอกัน เอาน้องธิดาลาวตัวยกโทรศัพท์มือถือมาถ่าย รายละเอียดให้ทุกคนไปชมคลิปวิดีโอเหล่านี้ซะก่อนว่ามันเป็นแนวใด จั่งมาพ้อกันในช่วงต่อไป แล้วหนูขอฝากตัวนำพี่น้องแหน่เด้อค่ะ สวัสดีค่ะ สวัสดีค่ะ ครับ สำหรับห้องสำหรับพี่น้องแต่งตัวกันแล้วกันครับผม ขอบคุณครับ ขอบคุณอาจารย์ครูศรีวิไล อีหล่าแต่งหน้าบ่ อุ้ย เสร็จ ยังถามพี่ไอไม่เห็นถามเลยที่มาเจอตัวจริง พอมาเจอแล้วไม่กล้าถามเลย ยายสบายดีไหมคะ ก็ถาม สบายดีครับ ของก็เอาให้แล้ว ก็ให้พี่ไอ ให้ตอนที่อยู่บนเวทีพี่ไอเนี่ยขึ้นไปดูหนู ไปดูหนูปล่อยไก่บนเวที เอาแม่โทรศัพท์ โอ้ มันเหียเสียหรอบ่ อยู่ไสวะ ข้างพี่ เห็นหรอบ่ เป็นสาวก็มื้อนี้ ต้องทำเป็นสาวแม่ ต้องทำเป็นสาว เปิดมันผู้งามมาดีบาดที่นี่ เที่ยงแล้ว อีกใกล้กำลังร้อน ภาพบรรยากาศเป็นแนวใด ยังอบอุ่นคือเก่าเหมือนเดิม อบอุ่นตั้งแต่ก่อนหน้าจะขึ้นเวที ทีมงานของเสียงวิหค เพิ่นพากันไปรำถวายเสียงให้กับพระเจ้าใหญ่ไชยมงคลเนาะ รำถวายเสียง ตอนนั้นน้องธิดาลาวก็ได้มารำถวายเสียงร่วมกับทีมงานเสียงวิหค นี่คือบุญวาสนาเนาะ ที่ได้มารำถวายนำกัน ต่อนี้ไปพระเจ้าใหญ่ไชยมงคลก็จะดึง จะลากน้องธิดาลาวเข้ามาร่วมงานกันกับเสียงวิหคหลายขึ้นกว่าเก่าเนาะ เห็นใบหน้ายิ้มแย้มแจ่มใสแล้ว เอฟซี แฟนคลับหลายคนก็คิดไปต่างๆนานา โอ้ย อยากเห็นสองคนนี้ขึ้นเวทีนำกันเด้ อยากเห็นสองคนนี้ฮ้องเพลงร่วมกันเด้ อาจจะเป็นเพลงเอื้อยอ๊ะอาย อาจจะเป็นเพลงน้องธิดาลาวก็ดี อยากเห็นภาพบรรยากาศแบบนี้ เอฟซี แฟนคลับอยู่ทางด้านหน้าเวทีก็คงจะดีอกดีใจ ก็คงจะตื่นเต้น มื้อคืนนี้ตอนน้องธิดาลาวขึ้นเวที เอฟซี แฟนคลับเต็มอะยะ ป๊าด ท่านผู้ชมเอ้ย เห็นมื้อวานนี่แหละ อยากให้อ๊ะอายขึ้นมายืนเฮียงคู่กัน มันคงจะเป็นมื้อที่ดีที่สุดสำหรับน้องธิดาลาวอีกมื้อหนึ่ง ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้น สดๆ เพิ่งผ่านมามื้อคืนนี้ ก็ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวไปให้กำลังแฮงใจธิดาลาว และก็เอื้อยอ๊ะอาย ก็สามารถส่งผ่านมาทางใต้คอมเมนต์กันแล้วกัน ขออภัยทุกคน สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน สบายดี